지금 전기가 나갈 만한 그런 상황이거든요. 태양광 배터리가 오늘은 조금 길게 가는데 보통 5시 반, 6시 되면 꺼졌는데 지금은 아직 안 꺼지고 있어요. 조금 있다가 배터리가 나가면 저녁 밥을 해야 됩니다. 태양광 배터리로는 이 전기밥솥을 돌릴 수가 없거든요. 기름 발전기, 가솔린 발전기 돌리면서 밥솥을 돌려서 밥을 해야 돼요. 그리고 밥하는 동안 밖에 나가서 콩나무 장작을 좀 쪼갤 겁니다. 조금 어둡더라도 어차피 밥을 해야 되고 기름 발전기는 돌아가니까 그 시간에 맞춰서 하는 거죠. 지금은 그냥 밥솥에 꽂아 놓기만 하고 전기가 나가면 가솔린 발전기 돌려서 하고 일단 밀린 설거지를 하면서 불이 나갈 전후 상황을 한번 점검을 오이씨 수세미 쳐졌다. 여섯 시까지 넘어서까지 배터리가 있던 적이 없는데 조만간 꺼지지 않겠나.
으.
되는구나. 밥 먹을 시간이라고 알람 울리는 거예요. 6시 반에도 태양광이 안 떨어지다니.
오케이. 장갑 뜯어줘. 으흐.
칼에 이렇게 찍힌 것 같은데 엄지만 요거 이렇게 어떻게 붙여갖고 쓰는 방법 없나 모르겠네. 본드로 한번 붙여봐. 야, 설거지 할 때까지 태양광이 안 나갔네. 지금 몇 시냐? 6시 40. 신기한 일일세. 그러면 뭘 해야 되냐? 어차피 태양광이 나간단 말이지. 태양광을 끄고 원하시는 메뉴를 선택하여 주십시오. 태양광 끄면 밥솥에 여기 전기를 따로 빼야 되는구나. 그 문제가. 밥솥 하는 동안 저걸 돌리려면 한번 해보지. 동시에 밥솥과 할 수 있을지 모르겠네.